ఫెలోషిప్ వారి ఆధ్వర్యంలో ప్రభావ ఈ రాష్ట్ర ముఖ్యమంత్రులు గౌరవనీయులైన వైఎస్ రాజశేఖర రెడ్డి యొక్క కుమారుడు జగన్మోహన్ రెడ్డి గారు పాస్టర్ గారిని ఎంతగానో ప్రేమించి ఈ కరోనా వైరస్ వల్ల ఉన్న మహమ్మారి నుండి తన యొక్క ప్రజలకు ఎలాగైతే అనేకమైన కార్యాలు జరిగించాడు, అలాగనే పాస్టర్లకు కూడా ఒక ఉన్నతమైన గౌరవవేతన అందించిన రాష్ట్ర ముఖ్యమంత్రి వారి వైఎస్ రాజశేఖర రెడ్డి గారి కుమారుడైన వైఎస్ జగన్మోహన్ రెడ్డి గారి ఆధ్వర్యంలో దేవుడు గొప్ప కార్యాలు జరిగించాడు. అలాగనే వాళ్ళ యొక్క టీంలో పనిచేస్తున్న రాష్ట్ర మంత్రులు, ఎమ్మెల్యేలు, మంత్రులు ప్రతి ఒక్కరిని కూడా దేవుడు సకాలంలో చక్కనైన మార్గంలో నడిపించి అనేక మందికి, పాస్టర్లకి కాదు కానీ అనేక మందికి కూడా దేవుడు తన యొక్క కుమారుడు ద్వారా దేవుడు మాట్లాడి అనేక ఆర్థిక సహాయాలు అందించిన రాష్ట్ర ముఖ్యమంత్రి వారి గారికి మా యొక్క నియమాల పాస్టర్ ఫెలోషిప్ ద్వారా ప్రార్థన చేస్తున్నాం. వాళ్ళ యొక్క పార్టీని దేవుడు ఆస్వాదించలాగిన, వాళ్ళ కుటుంబాలను కూడా దేవుడు ఆస్వాదించలాగిన, వాళ్ళ యొక్క చేస్తున్న పరిచర్య యొక్క ఆంధ్రప్రదేశ్లో ఉన్న ప్రతి ఒక్క గ్రామంలో, ప్రతి పల్లెల్లో, ప్రతి జిల్లాలలో, ప్రతి మండలంలో కూడా ఉన్నతమైన ఆశీర్వాదాలు పొందుకునేలాగిన దేవుడు ఇంకా మంచి ఆరోగ్యం, శక్తిని, బలమును, జ్ఞానమునిచ్చి ఈ రాష్ట్ర ప్రజలకు చేస్తున్న సేవను బట్టి దేవుడు ఇంకా గొప్ప ఆరోగ్యం ఇచ్చేలాగిన, దేవునికి మహిమకరంగా కుటుంబాన్ని ఆస్వాదించలాగిన దేవుని యొక్క నామంలో ప్రార్థన చేస్తూ ఆశీర్వదిస్తున్నాము తండ్రి. ఆమేన్. హల్లెలూయా, హల్లెలూయా.